원 시작. 따따따라라라라 따라라. 뭐야 하트 어디가? 점키. 네. 안돼. 야. 자. 오늘의 맵은 오버워치. 오프닝 찍을 때 방해할 잠시만요 거야? 이거. 에? 뭐라고? 이거 키스 초기화해야 야, 됩니다. 실수 저기 초기화해. 민폐. 아니 네가 나 치기. 야하. 아 나 피 없어 나 지금. 아프다고. 초기화해야 되잖아. 이렇게. 오케이. 뭐야? 자 그러면은 나중에 씁니다. 맵에 대해서 소개해 주시죠. 네. 잠깐만요. 회복 눈덩이 쓰면 안 돼요 원래. 잠깐만. 아, 저피 없어가지고요. 네. 저 이거 일단요. 네. 블루팀, 레드팀 진영이 있어요. 한번 가보죠. 레드팀 진영부터. 레드팀 진영. 핫. 핫. 이거 오. 밟으시면 체력 3줄 됩니다. 오 신기해. 이거 다 밟아야 돼. 잘 근데 밟아. 이 봐봐. 단점이 있네. 이거 어떻게 올라가요 여기? 오 됐습니다. 이거 어떻게 TP를 올라가요? 하세요. 오. 저한테 TP를 내야죠. 우리 거기로 가서. 아 비벼. 자, 그 다음에 뭐죠? 그 다음에는 이제 스포너 가셔야 되는데 그냥 킬 치세요. TP. 저한테 아, TP 난 하세요. 여기에서 이럴 줄 알고 스폰 포인트를 해놨지. 잠깐만요. 이거 달걀 몇 개씩 가지고 있죠. 그 여기서는 영웅을 뽑을 수 있고요. 팀이랑 영웅을 뽑을 수 있어요. 네. 그리고 이제 뭐 야 베리. 각종 이런 게 있고요. 자, 그러면 게임을 그리고 시작하겠습니다. 일단 11점이 이거 안 된대. 일단 영웅을 먼저 뽑읍시다. 네. 영웅은 뽑고 어느 거였죠? 골라요. 영웅이요 여기서 네. 뽑습니다. 먼저 뽑으세요. 네. 컷! 잠깐만. 안돼, 내가 신나게 날아오자. 저는 겐지 나왔네요. 와 그렇다. 저는 야. 바꿔. 오케이. 이제 여기 네. 바꾸자. 여기 이제 그래. 여기 이제 자. 선택 장소 가서 그걸로 변신하시면 됩니다. 나만 어딨냐? 르시브가 님 저한테는 이게 이걸로 보이거든요. 르 저한테 이거야. 이걸로 보여요. 야 이게 이거야. 여기. 아 전 이걸로 보이는데. 하지마. 예. 아니 하지마. 장난해? 루시오 오. 저기다. 키는 다 네. 설정하시면 오 뭐야? 오 퀄리티가? 네, 키 설정했어요. 가자. 네, 가자. 이거 어떻게 잘못 변하죠? 빼시면 잠깐만요. 됐다. 조작키 좀 할게요. 이건가? 이거를 우리가 만나. 그리고 저거 아까 그 발판 밟으시면 허기도 안 걸 이제 배고픈 무제한이고. 먼저 갑시다. 누구로 바꿔? 블루팀 가자. 단풍이. 일단 발판 잠깐만요. 이거 우클릭을 뭘로 해야죠? 그냥 아무것도 하지 마. 키는 키 잘 붙여. 잠깐만요. 이거 님. 이거 이거 이 이름 뭐였죠? 이름 뭐라 올라야 돼요? 저요 미나리요. 아 미날. 안돼 배 단풍 빨리 와봐. 오 피 세 줄이야. 잠깐만 기다려봐. 나 조작키 좀. 이거를 해킹 시작. H인가? 이거 몇킬 지났을? 그러니까 데스매치 진짜 이거 데스매치. 야 이거 회복을 못해. 힐로 어떻게 바꾼지를 모르겠어. 회복이요 이거. 이거 오른쪽 키를 뭘로 바꾼지 모르겠어요. 그 조작키. 뭘로 바꾸죠? 잠깐. 나 단풍아 이거 밟아. 밟았어. 조작키가 뭐지? 가자 시작이죠? 님들 님 저 있잖아요. 님은 10킬하고 저희는 20킬 15킬 어때요? 어 님은 제가 10킬 저희는
네, 저희는 합쳐가지고 15킬. 충분히까. 아니면은 우리가 20킬하고 저분은 10킬로 해. 아, 그럼 그럽시다. 네, 그럽시다. 합쳐서 20킬이죠. 잠깐만 자, 이거 우클릭으로 힐 잘해줘. 어떻게 하는지 모르겠어. 나 시작했어? 근데 이거 힐팩이 없네요? 나 힐을 네? 나 힐을 못한다. 아. 야 나 일로 와. 내가 스피드 이거- 올려줄게. 이거 자연 회복도 안 돼요. 막아놨어요. 오. 이거 지영이, 저 이거지? 나야, 나. 저기다. 여기 맵 터졌다고 했어. 어디 예전에 계시지? 좀 썼었어요. 이거는. 저기 계신다. 아, 보여, 나 보여. 오 여기. 갔다 올게. 야 여기. 오. 오고. 오. 볼륨을 제대로. 해킹! 됐다. 우와, 야! 오케이. 뭐 볼륨을 제대로. 잠깐만요. 에? 아, 저 키 좀 바꿉시다. 키 바꾸세요. 키 바꾼대. 그리고 혜택해놔서 혹시 모르니까. 리퀄트 해줬다. 됐습니다. 맞다. 오케이 시작. 오. 해킹! 살려줘. 이게 킬하기가 좀 어렵다. 네. 흐아! 비트에 몸을 맡겨라. 바꿔주시고. 무빙. 칠. 아, 야! 죽는다. 이겼다. 오케이, 내 킬. 가자! 저희 은신 되는 거 맞죠? 네, 은신 도 내가 너 지금 빠르게 하고 있어. 보이겠지? 역시 내 주캐. 이거 에임이 너무 안 좋아요. 근데 프레임이 좀 낮게 나온 게 어? 함정. 프레임이 뭐야? 여기! 여기랑 어떻게 알아? 저기 있다. 닉네임. 해킹! 잠깐만. 해킹. 나 쏴. 노래가 우와! 죽였다. 다. 어딨어. 뭐니? 어디로 가야 되냐는. 빨간 팀 진영. 오히려 아파. 뭐 어딨어? 야, 5킬 되면은 바꾸자. 오케이. 기다려봐. 안녕, 내가 왔어. 해결사가 왔어. 이건 아니다. 나 그거 안 밟았다. 망했다. 몰라, 일단 싸워. 일단 피 3칸을 안 밟았긴 했는데 그냥 싸워. 나 피었다고 죽으세요. 임마. 왜 이렇게 안 죽으세요? 저 피 3칸 안 밟았는데도 이렇게 잘 뻑인다. 무빙. 빡! 나 피 한 칸. 아니면 우리 그냥 죽으면은 영웅 바꿀 수 있게 하죠. 뽑아서. 다시 한 번씩 뽑아서. 죽었다. 오케이, 이겼다. 나 근데 영웅 바꿔도 돼요? 네? 영웅 바꾸죠, 죽으면. 영웅이요? 안 돼요. 안 돼? 저 이거 피세카 안 되는데요? 이거 다 밟으셔야죠. 죽고. 3개다. 나 너 피 3칸 잠깐만, 밟아야 돼. 나 잠깐만요. 처음에 안 밟았어. 어딨냐, 피 3칸 밟는 거. 잠깐만요. 이거 치약 좀 보이게 할게요. 에. 잠깐만요. 저 이거 보이게 하고.
됐어요? 잠깐만요. 눌러내. 됐습니다. 이제 아마 치약이 보일 안돼 거예요. 들켰어. 느낌 아파. 핫. 아무도 모르지. 치약 보이죠? 내 주켈 루시오. 오 잠깐만. 오케이. 해킹. 잠깐만요. 오케이. 내구도 깨지면 바꿔도 돼요? 가본 내구도 깨지면. 에. 하! 그 규칙입니다. 오케이 이분 이제 피 없다. 이게 피가 보이는구나. 오케이 20. 이길 수 있어. 내고도 야 깨졌어. 이분 감옥 깨졌어. 갑옷 깨지면 때리면 안 돼요. 아 때리면 야 그래도 아니, 죽여야 돼. 야 김단풍 님 썼잖아. 아 김단풍 아니지. 저는 혜인이 해도 단풍아. 저는 메이 나 하겠습니다. 이거 힐 안 돼. 왠지 모르겠지만 힐이 안 돼. 이거 전 시프트를 메이 누르면 할게요. 잠깐만. 아, 전 잠깐만요, 가셔야 잠깐만. 나는 이제. 어? 이거 그만해야 돼요? 갑옷 뭐요? 그만해야 돼요 이제? 아니요. 아 근데 왜 내일 한다 그래요? 야 힐 바꿀 수 있다 이제. 아니 저 메이 야. 한다고요 메이. 아, 야 살려줘 아 나 내일 힐 한다 한다는 힐. 사람. 야 살려줘. 될게. 야 나 온다. 힐. 야 내가 힐 해줄게. 빨리 와. 하는 거 알았네? 하는 법을 알아냈어 내가. 와 야 제대로. 문제는 메인 해킹이 안 돼 쟤는. 오. 힐 해줄게. 나 온다. 아 나 얼었어. 잠깐만 나 힐 좀 하자. 오. 힐 해줄게. 잠깐만. 빵. 야 이때 힐하자. 한마디 갑옷. 나 갑옷 깨졌다. 이거 어디서 꺼내요 갑옷? 갑옷이요? 응. 인면에서 꺼내요? 아이고 이거 달걀 우클릭 하셔서 영웅 바꾸시면 돼요. 저 영웅 바꿀게요. 핫. 네. 나도 메이 나왔다. 저도 메이 나왔습니다. 아니 두 번째는 자유도 바꾸는 건데요. 바꿀 수 있어요? 네 자유롭게 바꾸시면 됩니다. 예. 알았습니다. 진짜 보여요? 잠깐만 깻모 좀 쓸게요. 아니요? 왜요? 저 그게 있어서 수정. 오케이. 꺼냈습니다. 갑옷 꺼내면 안 되고 거기 갑옷 배신 안 장소에 가서 꺼냈습니다. 배신하셨. 뭐 하셨는데요? 저 그거 영웅 했습니다. 이거 버리고. 깨주셨다. 죽일 수 있어. 야 바꾸러 죽여. 가세요. 바꾸러 죽일 가세요. 거예요. 오케이. 아 아하. 간다. 네, 두 번째 주캐. 그거 하겠습니다. 바꿔가는데 어떻게 가요 이거? 네, 두 번째 달걀 주캐. 우클릭 달걀 없어요. 우클릭하시면 돼요. 달걀 없어요? 네. 그럼 달걀 드릴게요. 달걀 드릴게요. 깨보세요. 달걀 드리게요. 저 달걀 많아요. 오케이. 깨면 쓰세요. 잠깐만 맞는지 보죠. 맞아요? 오자. 맞으세요? 네 맞아요 어, 지금. 오케이. 정크랩. 정크랩. 메이 안 좋아.
누가 여기다가 루시오 소총 버리고 갔냐? 이게 정크레 나이스. 그 클리어하면 안 돼요. 클리어하지 마세요. 하! 아 이거 잡기 뒤에서 때문에 이 안돼! 비 끄면 안 될까요? 막고 있어요? 비어 끄세요. 잠깐만. 갑니다. 이게 에임을 잘 맞춰야 되네. 그래야 맞네. 뭐야? 죽여. 너 정크렛이야? 야, 피었다, 피이다, 어. 피이다. 오케이. 오케이. 큐로 시간 역행. 한번 이거 점프해볼게 내가 여기서. 이제부터 오케이. 바꾸고 싶으면 바꾸세요. 그 말은 니 바꾼다는 거군요. 네. 아하. 준준아 해야지. 목표물을 빨리 찾겠다. 오세요. 응, 한주 했습니다. 저는 그 아이고. 뭐였었지? 나 메모- 한점 맞추기 그거 어려운데. 해야겠다. 왜 나만 이게 뭐야? 단풍아 나 깜짝이야. 보여주면 다리 달걀 다리 달걀. 한조다. 한조가 쓰레기란 건 알고 있나? 와, 에임 맞추기 개 힘드네, 이거. 잠깐만. 근데 데미지는 근데 에임만 잘 맞추면 세요. 됐다. 순간 야하. 시간 역행 한 번 했는데 갑자기 컴퓨터가 멈췄다. 야, 정크렉 쓰지 마. 내 컴퓨터가 못 버틴다. 힐! 오케이. 킬달. 단풍아 나 그거 좀 다리 달걀. 다리 날개? 어디? 저 이거 이동 달걀 주세요. 저 영웅용 바꾸고 오겠습니다. 나 단풍아 TP 해야지. TP 안 돼요. 오케이. 했는데 영웅 TP 바꾸고. 절대 하면 안 돼요. 이거 마음대로 하는 거래 대리 단풍아. 제가 이게 그 다리 달걀 없어가지고 TP 한 거예요. 잠깐만요. 가자. 맞아. 나 잘못 왔네. 해결되었어요. 네. 제가 방금 그냥- 나왔어 이제. 뭐야? 이 그냥 오케이. 달겨주셨어요 근데. 오케이. 그냥 달겨도 돼요. 석양이 진다. 그냥 달겨도 돼요. 네. 나의 성광탄을 맞아본 적 있으세요? 아니요. 그럼 맞아보세요. 제가 현재 맥클이 장인이랑 통하지 않았으면 죄송합니다. 하티야, 이거 끝나고 네가 그거 힐러해. 장관 한번 살려줘. 석양이 나의 받은 나의 성광탄. 오. 아파. 한조 생각보다 야, 에임이 아파요. 안 받아. 한조 되게 아파요. 맞으면. 나 에임. 에임이 안 받아. 잠깐만요. 맞는지 좀 봅시다. 맞네. 맞아요. 아니, 저 안 왜 맞. 남의 피를 깎고 됐다. 맞는다. 왜 저는 안 맞아요? 나의 성광탄. 몰라요. 성광탄. 에임이 안 좋아서 그런가 봐. 야, 나 이거 맥클의 에임이 진짜 개 힘들어. 이번 주게 따라다. 필요 못 받네. 이거 아빠 이거 안 싸죠? 바꾼다. 제가 에임이 좋아서 그래요. 아니에요. 오케이, 이걸로 안 간다. 맞는 거예요. 아니요 이거 때려보세요 맞아. 한 번 더. 야, 한번 때려보세요. 맞네. 맞잖아요. 죄송합니다. 에임이 안 좋으신 거라니까요. 좀 너무 잘해. 아니야, 그래도 우리 둘이 합쳐서 일단 5는 됐어. 그거네? 몇 킬이었죠? 제가 10킬? 네. 제가 20.
내가 힐 해줄게. 나도 한조 해야지. 아 내가 힐 해줄게. 빨리 와. 빨리 와. 한조 좋은데 이거 한조? 내 한조 한조 빨리 좋아요. 와. 내가 너 힐 해줄게. 그래야 내가 날 수가 이거 있어. 맨몸에서 이거 두 방 컷. 이거 어떻게 나냐? 내가 너 공격력을 올려줄게요. 제가 이번엔 너 죽겠다. 힐해드릴게요. 아 역시 한조야 개 좋아. 야 나 이거 큐가 금지됐어. 야 이거 총으로 어떻게 바꾸냐? 그거요. 큐는 아마 금지된 거는 아직 개발 안 된 걸 거예요. 올라와 빨리. 아 나 못 올라가 그거. 야 일로 와. 버려. 그래야 내가 너 올라갈 수 있어. 여기 간다. 하! 짧아 너무. 너 가자 일로. 야 이거 짝총으로 어떻게 바꿔? 몰라. 저거요. 그거 시프트 휠 클릭이요. 아마 시프트 휠로 아! 아마 바꿀 수 있어. 쏴도 돼요? 잠깐만요. 저 리소스 패키지 안 바뀌어요. 나 할게요. 시프트 휠 클릭이요. 아니 시프트 휠이요. 시프트 휠. 됐다. 아 오케이. 나의 되게 짝총은 신기하네. 강력하지. 아 리소스 팩 적용했더니 마크가 멈출 것 같아. 나의 짝총은 됐다, 강력하지. 조용됐다. 나의 짝총은 강력하지. 하나도 안 맞는 거 싫어합니까? 맞고 내가 있는데. 진짜 왜 태도? 잠깐만. 아, 형아 날 믿어. 왜 이렇게 못하지? 내가 너 힐해줄게. 아 이거 왜 이렇게 안 맞냐? 이 블루에 부서져 있어 이게 하필 지형이. 일단 진짜. 다음 공격력을 아, 이게- 올려드릴게요. 야 여기 있다 이분. 야 일로 와 어디? 일로 와. 이분 여기 여기 계시다. 깍총. 여기 계신다. 나의 딱총을 받아라. 단모가 나 힐해줘야지. 나의 딱총은 강력하다. 거의 딜러급. 오케이. 저 잘 못하잖아요. 힐. 엄마 어? 힐 달라고 이 멍청아. 멍청아. 힐해줘. 착한 사람 힐해줘. 고마워. 힐해줄게. 됐다. 이제 공격력을 높여줄게. 힘내. 야하 우와. 야하 오. 야하. 와 에임 나의 봐봐. 나의 딱총. 역시 내 에임이야. 저 좀 바꿀게요. 야 우리 네. 일단 9킬 했거든. 앞으로 우리 11킬 남았어. 지금 녹화는 현재 아, 괜찮아. 20일입니다. 우리 지금 최고의 조합이야. 여러분들 근데 제가 지금 램이 작아서 이거 다 오늘 안에 올려줄지 모르겠네. 야 우리 아니. 타르시 다음으로 최강인 거야. 한주 메르시 마크 전용. 마크 최강은 타르시 아니고 한르시. 저분 왜 위에 있냐? 저요? 하나- 뭐 됐어요. 야 저기. 공격력을 여기 있다. 높여드리겠습니다. 리퍼. 리퍼야? 기다려봐. 나의 딱총은 강력하다. 렉걸려. 내가 뒤에서 맞추고 있다는 걸 알아놔라. 역시. 왜 이렇게- 힐. 힐힐힐. 기다려라. 근데 왜 이렇게 세요? 근데 왜 제가 이렇게 세요? 계속 킬하고 있으니까. 그리고 너 힐 안 했잖아. 얘 그리고 했잖아. 제가 공격력도 높여드리고 있습니다. 그러니까 저는 사실 팔을 님만 했습니다. 굿. 이거 끝나고 핫픽 시참 가죠? 그건 내가 하려고. 나도 할 거야. 그럼 둘 다 하자. 그래. 몇 시간지? 에이, 커맨드잖아. 일로 와. 여기 계신다. 아, 뭐야? 나 어디론가 그런 거 티켓했다. 좋겠다. 내가 다시 가겠다. 기다려라. 내가 다시 왔다. 아, 넷. 어디 있나 나. 아니 이러니까 제가 못하죠. 그러면 내가 영웅을 바꾸겠다. 안 바꾸면은 너무 치사할 것 같다.
안 돼, 왔냐? 돼. 아니 내가 이번엔 아니 이게 제가 힐러 내가 안 하는 할게. 이긴다. 돼. 나 지금 문제가 피가 없어. 난 저격을 하겠다. 저 너무 못하는 거 아닙니까? 어떻게 왔어요? 활이 보였어요. 아, 잡았다. 드디어 잡았다. 저는 저격하고. 오, 야, 렉 걸린다. 아, 우리 그냥 있잖아. 우리는 그냥 15킬 하자. 이거 너무 오래 끝난다. 미안하다. 어? 나 에임이 너무 안 좋은데? 아니요, 저 잘 막 엄청 맞고 있는데. 아, 제가 헷갈려. 맞고 있어요. 나 걸려. 야 이거 나 에임 나만 에임하기 힘드냐? 나도 힘들어, 그거. 그거 그거 위도라서 어쩔 수 없어, 그거. 님 어디 계셔? 아니, 원래 이거 막 옵션 들어갔을 때 못 올라간다, 여기. 아, 나는 위에서 저격하겠다. 한번 여기 있다! 아, 이겼다. 아 네. 네가 지금 킬 다 먹고 네. 있어. 자, 에이스야. 15킬로 끝내죠, 그냥 15. 오케이 네. 오케이. 어어어. 이건 너무 무의미한 싸움인 것 같아요. 한 번 빨리 살려줘! 저 지금 바꾸고 있는데요. 잡았다. 근데 지금 엄청 많이 맞음. 오케이 간다 이걸로. 오케이. 오케이. 아, 뭐야. 오케이. 어디 계세요? 어디 계십니까? 그러게요. 어디 나요? 있어요? 저기 있다. 우와! 안 됐다. 흐아! 흐아! 아. 얘가? 아, 방어벽은 아직 안 돼. 마지막이다! 우리 이거 마지막이야. 돌격크! 오케이. 흐아! 오케이, 승리. 끝! 끝! 다리 달걀. 아, 그러면은 이제 스폰으로 가죠. 줄 치세요. 오! 자, 퀄리티 주세요. 좋다, 퀄리티가. 클리어 주세요. 시프트 눌렀다. 죄송. 결국 1위 킬러는 하티! 저한테 TP하세요. 나 엔딩 찍죠. 잠깐만요. 지금 왜 엔딩 찍어요? 안 끝났는데. 일단 끝났습니다. 아니요, 할 거죠. 여기까지. 나 일단 거다. 녹화 여기까지 하죠. 나- 자, 시청해주셔서 감사하고요. 구독과 좋아요 눌러주세요. 그리고 하티TV는 싫어요 눌러주세요. 그럼 빠이! 야! 지금, 구독!